हमारा देश एक ऐसा देश है जहां पे हम माता पिता कहते हैं। पहले पंक्ति में पहला शब्द हम माता का लेते हैं, पिता का नहीं लेते हैं। तो हमारे संस्कृति में ये शामिल है कि हम माता पिता कहेंगे, राधे श्याम कहते हैं, सिया राम कहते हैं, पार्वती परमेश्वर कहते हैं। इस तरीके का एक संस्कृति हिंदुस्तान में है और इसी संस्कृति को आगे बढ़ाते हुए हमने बहुत क्षेत्रों में महिलाओं को आगे बढ़ाने का कोशिश किया है। लेकिन जिस तरीके से, जिस रफ्तार से पूरी दुनिया डेवलप हो रही है, अगर उसी रफ्तार से हिंदुस्तान को भी डेवलप होना है, उसी रफ्तार से हिंदुस्तान को भी डेवलप होना है, तो हिंदुस्तान में महिलाओं को राजनैतिक क्षेत्र में भी भागीदारी मिलनी चाहिए। और राजनैतिक क्षेत्र में भागीदारी मिलने के लिए महिला आरक्षण का बिल को लेके आना बहुत जरूरी है। महिला आरक्षण बिल, 33% आरक्षण का बिल 27 साल से पेंडिंग में है। बहुत सारे महिलाओं ने, बहुत सारे राजनीतिक दलों ने महिलाओं के साथ कड़े होके कोशिश उन्होंने किया है कि हिंदुस्तान में एक चर्चा हो और आरक्षण भी मिले। मैं आज उन सारी महिलाओं को सलाम करना चाहती हूँ जिन्होंने भी कोशिश किया है महिला बिल लाने का। 1996 में जब पहले बार देवेगौड़ा जी ने महिला आरक्षण बिल इंट्रोड्यूस किया है, तो ये ऐसे ही नहीं हुआ है। उससे 10 साल से, 15 साल से पहले बहुत सारे हमारे बहनें, उनका जो एजिटेशन था, उनका जो आंदोलन था, उसी के वजह से 1996 में बिल इंट्रोड्यूस करने का वो एक प्रयास हुआ था। और वो आंदोलन में मैं सारे उन महिलाओं को धन्यवाद देना चाहती हूँ, सैल्यूट करना चाहती हूँ, चाहे वो बृंदा कारत जी हो, चाहे वो सोनिया गांधी जी हो, चाहे वो जयंती नटराजन जी हो, चाहे वो सुषमा स्वराज जी हो, चाहे ये वुमेन ऑर्गेनाइजेशंस जितने भी हैं, पैम राजपूत जी होने दो, इंदु अग्निहोत्री होने दो, बहुत सारे ऐसे महिलाएं हैं और बहुत सारे ऐसे अनगिनत महिलाएं हैं जिन्होंने आंदोलन किया है, उन्हीं के वजह से आज ये चर्चा है। मैं बहुत आज अपने आप को सम्मानित महसूस करती हूँ कि ऐसे एक मुद्दे को जो हमारी हिंदुस्तान की आधी आबादी को आगे ले जा सकती है, ऐसे मुद्दे को आगे ले जाने का अवसर आज मुझे मिला है। मैं अपने आप को बहुत सम्मानित महसूस करती हूँ और आज मैं हिंदुस्तान के सारे हमारे बहनों से वादा करती हूँ कि जब तक महिला आरक्षण का बिल नहीं आएगा, तब तक ये हम पथ नहीं छोड़ेंगे, ये आंदोलन करते ही रहेंगे, आंदोलन चलाते ही रहेंगे। क्योंकि महिला आरक्षण से ही हिंदुस्तान का भला हो सकता है, हिंदुस्तान का डेमोक्रेसी का भला हो सकता है। और आज एक अच्छा अवसर है, एक हिस्टोरिक अवसर है, जहां पे फुल मेजॉरिटी का सरकार है। तो हम इस मंच से, इस भारतीय जनता पार्टी सरकार को हम डिमांड करते हैं कि महिला आरक्षण बिल आप इंट्रोड्यूस करें। हम सारे दलों को एक करने का कोशिश करेंगे, हिंदुस्तान के सारे महिलाएं एकजुट होने का कोशिश करेंगे और आपका पार्लियामेंट में भी मदद करने का कोशिश करेंगे। आज आप ये मंच पे देख रहे हैं, काफी पॉलिटिकल दलों से अपने रिप्रेजेंटेटिव्स यहाँ पे आए हैं। रेस्पेक्टेड श्री येचुरी जी आए हैं, उन्होंने ये पूरा अनशन का स्टार्ट किया है, इनॉग्रेशन किया है। और हमारे एनसीपी के नेशनल स्पोक्स पर्सन यहाँ पे है, समाजवादी के पूजा शुक्ला जी है, किसान आंदोलन से भी है और बहुत सारे हमारे बीआरएस के महिला मंत्रीगण हैं, एमपी से, उन सबको भी मैं प्रणाम करती हूँ। और पूरे दिन भर काफी सारे राजनीतिक दलों से बहुत सारे रिप्रेजेंटेटिव्स भी आएंगे, उन सबका भी मैं धन्यवाद करती हूँ। बस यही एक मुद्दा है जो हम महिलाओं को राजनीतिक स्थल में, क्षेत्र में आगे ले जा सकती है, तो हम इसके लिए पूरा कोशिश करेंगे और इस कोशिश में, इस आंदोलन में साथ देने के लिए आप सबका शुक्रिया अदा करती हूँ। आज हमें यहाँ 10 बजे से लेकर 4 बजे तक का समय मिला है, तो हम लोग अनशन पे बैठे हैं और ये बस शुरुआत ही है। यहाँ से लेके आगे चल के पूरा देश भर में आंदोलन चलाते रहेंगे। जब तक महिला आरक्षण बिल नहीं आएगा, तब तक हम पीछे नहीं हटेंगे। थैंक यू सो मच, जय भारत। तेलुगु में मैं एक लाइन आपको बताना चाहती हूँ। तेलुगु में हमेशा बोलते हैं, धरणीलो सगम
ఆకాశంలో సగం అందుకే అవకాశంలో కూడా సగం కావాలని చెప్తాం. ధర్తీ మే హమ్ ఆదే హై ఆస్మాన్ మే ఆదే హై ఇసిలియే అవసర్ మే భీ హమే ఆదే మిల్నా చాహియే. ఏ నారా కే సాత్ హమ్ ఆగే బడేంగే ఔర్ హమారే హక్ పాకే రఖేంగే. ఎమ్మెల్యేలు ఏం చేస్తారో, ఏం మాట్లాడతారో, ఏ విధంగా అవమానం గురి చేస్తారో, ఇటువంటి పరిస్థితి ఇవాళ తెలంగాణ రాష్ట్రంలో ఉన్న విషయాన్ని ఒక్కసారి గుర్తుంచుకోవాలి. ఇవాళ ఢిల్లీలో ధర్నా చేస్తారు, ఈడికి వచ్చి ధర్నా చేయాలి, మీ అయ్యా ఇంటి ముందు ధర్నా చేయాలి, ప్రగతి భవన్ ముందు ధర్నా చేయాలి, ఫామ్ హౌస్ ముందు ధర్నా చేయాలి, అట్లా ధర్నా చేస్తే ప్రజలు గుర్తిస్తారు. ధర్నా ఢిల్లీ చేయాల్సింది కాదు, నీ జాగృతి సంస్థలనే మహిళలు లేరు ఒక్కదని ఉండవు జాగృతి సంస్థల, నీ జాగ్రత్త ఇటుపక్క మహిళలు లేరు. టిఆర్ఎస్ పార్టీ గతంలో పోటీ ఎమ్మెల్యేలో కేవలం నలుగురు మాత్రం మహిళలు, మంత్రి పదవిలో ఫస్ట్ టైం ఒక్క మహిళ లేదు, సెకండ్ టైం ఇద్దరు మహిళలు ఉన్నారు. నీ బీఆర్ఎస్ పార్టీ మంత్రివర్గంలో ఈ తెలంగాణ రాష్ట్రంలో 3% కూడా నువ్వు రిజర్వేషన్ అమలు చేస్తాడు మీ అయ్యా. కనీసం మీ అయ్యాన్ని పరిశీలించలేని పరిస్థితిలో నువ్వు పోయి డిల్లర్ రాస్తే ఇలా భారతీయ జనతా పార్టీ స్లిప్పేరక, భారతీయ జనతా పార్టీ ప్రభుత్వం ఎన్డీఏ ప్రభుత్వం ఉన్నప్పుడు, ఎన్డీఏ ప్రభుత్వం ఉన్నప్పుడు 1998 జూలై 13న ఎన్డీఏ ప్రభుత్వం లోక్సభలో మహిళా బిల్లు ప్రవేశపెట్టే ప్రయత్నం చేస్తే ఆర్జేడీ పార్టీ దీన్ని చిప్పి బయటపడేసింది వాజ్పేయి గవర్నమెంట్. 1999లో మళ్ళా ఎన్డీఏ ప్రభుత్వం చేస్తే కూడా అప్పుడు కూడా ఆమోదించడం ప్రతిపక్షాలు అడ్డుకున్నాయి. 2002లో లోక్సభలో ఎన్డీఏ ప్రభుత్వం ఆమోదింపే ప్రయత్నం చేస్తే కూడా అప్పుడు కూడా ఈ ప్రతిపక్ష పార్టీలు అడ్డుకున్నాయి. ఇలా 2003లో కూడా 2 సార్లు ఎన్డీఏ ప్రభుత్వం వాజ్పేయి గారి ప్రభుత్వం పార్లమెంట్ లో బిల్లు ప్రవేశపెట్టే ప్రయత్నం చేస్తే ఇంతవరకు దాన్ని ఆమోదించే ప్రయత్నం చేయలేదు. ఇలా బీఆర్ఎస్ పార్టీ ఎంపీలు గతంలో టీఆర్ఎస్ పార్టీ ఎంపీలు ఎందుకు ఇలా పోడి దగ్గరకు గొడవలే, బిల్లు ప్రవేశపెట్టాలని చెప్పి పార్లమెంట్ లో ఎందుకు గొడవలు చేయలే, ప్రభుత్వం మీద ఎందుకు ఒత్తిడి చేయలే? మీ అయ్యా ఉండే మంత్రిగా ఉండే కేబినెట్ లో కాంగ్రెస్ పార్టీ ప్రభుత్వంలో కేసీఆర్ మంత్రిగా ఉండే మంత్రి ఉన్నప్పుడు ఒక్కసారి కూడా మహిళా బిల్లును ప్రవేశపెట్టాలి, మా పార్టీ మద్దతు తెలుస్తుందని చెప్పి ఎందుకు పట్టాలి? మీ అయ్య పని ఎంతేంది? సహారా కేసులో పైసలు దుబ్బిపోవడం, పిఎఫ్ కేసులో పైసలు దుబ్బిపోవడం, ఒక్కరోడు పార్లమెంట్ రాకపోవడం, తెలంగాణ బిల్లు ప్రవేశపెడితేనే పార్లమెంట్ రాలే, ఫామ్ హౌస్ లో తగ్గడ ఇంట్లో పోయి తాగి ఉన్నాడు కేసీఆర్. ఒక్కసారి కూడా ముఖ్యమంత్రి మాట్లాడలే మహిళా బిల్లు గురించి. టీఆర్ఎస్ పార్టీ ఎంపీలు ఎప్పుడు కూడా పోడియ దగ్గర గొడవలే, మహిళా బిల్లు ప్రవేశపెట్టాలని చెప్పి చెప్పలే. తెలంగాణ రాష్ట్రంలో నీకు ఎవడ నచ్చిడు? ఈ ప్రభుత్వంలో నీ ప్రభుత్వంలో ఎందుకెలా మహిళలకు 33% రిజర్వేషన్ అమలు చేయలేకపోతున్నావు? ఎంతమంది కార్పొరేట్ గెలిచినావు? ఎంతమంది ఎమ్మెల్యే గెలిచినావు? ఎంతమందికి మంత్రి పదవిచ్చినావు? ఎస్ నరేంద్ర మోడీ ప్రభుత్వం, నరేంద్ర మోడీ గారి ప్రభుత్వం ఈ దేశంలో ఏర్పడిన తర్వాత 11 మంది మహిళలను మంత్రులు చేశారు. ఇప్పుడు 8 మంది మహిళా మంత్రులు ఇలా కేంద్ర ప్రభుత్వంలో ఉన్నారు. 8 మంది గవర్నర్ చేసాం 8 సంవత్సరాలు, 4 ముఖ్యమంత్రి చేసాం ఎన్డీఏ భారతీయ జనతా ప్రభుత్వం. ఇవాళ దేశంలో మోడీ గారి ప్రభుత్వం వచ్చిన తర్వాత గతంలో వాజ్పేయి గారి ప్రభుత్వం ఉన్నప్పుడు కానీ మహిళలకు ప్రాధాన్యత ప్రాముఖ్యత ఇచ్చిన పార్టీ భారతీయ జనతా పార్టీ. మొట్టమొదటి విదేశాంగ శాఖ మంత్రి కీర్తి శేషులు సుష్మా స్వరాజ్ గారు, మొట్టమొదటి దేశ ఆర్థిక శాఖ మంత్రి ఇలా నిర్మలా సీతారామన్ గారు, మొట్టమొదటి దేశ రక్షణ శాఖ మంత్రి ఇలా నిర్మలా సీతారామన్ గారు. అన్ని ఆర్మీలో కానీ అన్నిట్లో ఇలా ప్రధాన భాగస్వామ్యం ఇస్తూ మహిళలు పోటీ చేసిన పార్టీ భారతీయ జనతా పార్టీ. ఈ దేశానికి రాష్ట్రపతి మొట్టమొదటిసారిగా ఈ దేశానికి రాష్ట్రపతిని ద్రౌపది ముర్ము గారు చేసిన పార్టీ భారతీయ జనతా పార్టీ అనే విషయాన్ని ఒక్కసారి గుర్తుంచుకోవాల్సిన అవసరం ఉంది. చెప్పాలి బీఆర్ఎస్ పార్టీ నాయకులు చెప్పాలి, మీ మంత్రివర్గంలో ఎందుకు ఏలకపోతున్నారు, ఎందుకు మహిళను ప్రోత్సహించలేకపోతున్నారు? ఇవాళ పేదల స్కూళ్ళలో చిన్న పిల్లలకు, కనీసం చిన్న పిల్లలకు టాయిలెట్ లో 700 మంది విద్యార్థులు ఉన్నారు స్కూల్లో, గురుకుల పాఠశాలలో ఒక్కటే బాత్రూమ్ లేక నీళ్లు లేక ఇలా వారానికి ఒకసారి స్నానం చేస్తున్నారు. ఇలా లేడీస్ సమస్యలు బాగుంటే పిల్లలు వస్తాయి, కనీసం నాప్కిన్స్ లో వాళ్ళు స్నానం చేసే పరిస్థితి, పాత బట్టలు కట్టుకుంటారు, బట్టలు లేని పరిస్థితి, ఆ వాతను భరించలేక దానికి భరించలేక పిల్లలు చచ్చిపోతున్నారు. కుమిలి కుమిలి బతుకు ఎందుకు బతుకున్నారు? ఆడ బతుకున్న పరిస్థితి ఎలా? ఆ చిన్న పిల్లలు కూడా పసి పాపలు కూడా వచ్చిందంటే ఇవాళ రాబోయే రోజుల్లో మహిళల పరిస్థితి ఏదో ఒక్కసారి ఆలోచన. తెలంగాణ రాష్ట్రంలో పురుగులన్న పెడుతున్నాను, హత్యత నిన్న కాక మొన్న ప్రీతి హత్య జరిగింది. ఒక్కసారి ముఖ్యమంత్రి మాట్లాడు, ఒక్కసారి మాట్లాడు ముఖ్యమంత్రి మాట్లాడాడు
ఇది పేదోళ్ళు కాదు, మహిళలు కాదు, మహిళలు చచ్చిపోయి తెలంగాణ రాష్ట్రం బతుకుడు అవసరం లేదు చెప్పండి. రాష్ట్ర ముఖ్యమంత్రి నిన్న క్యాబినెట్ మీటింగ్ జరిగింది, నిన్న క్యాబినెట్ మీటింగ్ జరిగితే ఇవాళ ఈ అత్యాచారాలు హత్యల మీద రాష్ట్ర ముఖ్యమంత్రి ఎందుకు మాట్లాడలే? ఏ మల్లమ్మ బీఆర్ఎస్ పార్టీ ప్రభుత్వం వస్తే 33% నా మంత్రివర్గంలో రిజర్వేషన్ కల్పిస్తామని చెప్పి నిన్న క్యాబినెట్ లో నీ అయ్య ఎందుకు మాట్లాడలేదో ఒక్కసారి కూతురు ప్రశ్నించాలి. ఇవాళ దేశంలో మోడీ ప్రభుత్వం పూర్తించే పని చేస్తున్నది. 11 కోట్ల గ్యాస్ ఉజ్వల గ్యాస్ కనెక్షన్లు మహిళల పేరు మీద ఇచ్చిన ఘనత భారతీయ జనతా పార్టీ. స్వచ్ఛ భారత్ మిషన్ పేరుతో టాయిలెట్స్ నిర్మాణం చేసిన ఘనత భారతీయ జనతా పార్టీది. 25 కోట్ల జన్ధన్ అకౌంట్లను ఇవాళ మహిళకి ఇచ్చే ఓపెన్ చేసిన పార్టీ భారతీయ జనతా పార్టీ. 3 కోట్ల ప్రధానమంత్రి ఆవాస్ యోజన కింద 3 కోట్ల మంది మహిళలకు ఇళ్లను కట్టించిన పార్టీ భారతీయ జనతా పార్టీ. ఇట్లా భారతీయ జనతా పార్టీ అనేక సందర్భాల్లో ప్రోత్సహించే ప్రయత్నం చేస్తుంది మహిళలను. కానీ దురదృష్టవశాత్తు ఈ తెలంగాణ రాష్ట్రంలో మహిళలను కించపరుచుకుంటూ ఇవాళ తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి ఇవాళ ప్రధాన మహిళలకి బతుకులు బర్బాదు కావడానికి కారణమే ఈ తెలంగాణ రాష్ట్రంలో బెల్ట్ షాపులు. బెల్ట్ షాప్ వల్ల ఇలా మహిళల పుట్టలు దిగి ఇలా మహిళలు బజార్ పడే పరిస్థితి ఉంది, అనాథలు అయిపోతున్నారు. ఇలా మహిళల పరిస్థితి ఆగమ్య గోచరంగా అయింది తెలంగాణ రాష్ట్రంలో. ఇక్కడ బెల్ట్ షాపుల వల్ల లిక్కర్ వల్ల ఇబ్బంది పడుతుంటే అదే లిక్కర్ దంద చేసి ఢిల్లీలో కేసీఆర్ బిడ్డ ధరణ చేయడం నిజంగా ఇంతకంటే సిగ్గుచేది ఇంకో కాదనే విషయం గుర్తుంచుకోండి. 40,000 కోట్ల ఆదాయం తెలంగాణ రాష్ట్రంలో మద్యం వల్ల వస్తున్నది. బెల్ట్ షాపులు తీసేమని చెప్పి మహిళా మోర్చా ధర్నా ఇస్తున్నది, కానీ దొంగతారదంతా కేసీఆర్ బిడ్డ ఢిల్లీలో వేస్తున్నది. దేనికోసం ధర్నా ఇస్తున్నాం అంటే మా మహిళల కోసం ధర్నా ఇస్తున్నాం. బెల్ట్ షాపులు రద్దు చేయం, మేము వైన్ షాపులు రద్దు చేయం, ఇంకా పెంచుతాం. ఢిల్లీలో దందా చేసిన, ఢిల్లీలో లిక్కర్ దందా 100 కోట్లు చేసిన, ఢిల్లీలో ఉదయమే మార్నింగే ఎర్లీ మార్నింగే వైన్ షాపులు తెరిచే పరిస్థితి కేసీఆర్ బిడ్డ కోసం. ఇక కేసీఆర్ బిడ్డ ఆదాయం పెంచుకోవడానికి వైన్స్ బందుబాటుల రేటు పెంచురు కేసీఆర్ బిడ్డ కోసం. అదే కేసీఆర్ బిడ్డ అంటుంది ఇలా మహిళలు తల దించుకోరు, తెలంగాణ మహిళలు తల వంచరు, ఇలా మహిళలు తల దించుకునే పరిస్థితి దేశం మొత్తం చర్చ జరుగుతున్నది. అరే కేసీఆర్ బిడ్డనట, తెలంగాణ ముఖ్యమంత్రి బిడ్డనట, కొత్తగా తెలంగాణ రాష్ట్రాన్ని ఏర్పడేస్తున్నారు వాళ్ళ బిడ్డపై మొత్తం దొంగతారా దంద చేస్తుందట, దొంగ పత్తాల దంద చేస్తుందని దేశం మొత్తం చర్చించుకుంటుంటే తెలంగాణ మహిళల కోసమే దంద చేస్తుందట కేసీఆర్ బిడ్డ చెప్తున్నది. కదా నీ 100 కోట్లు పెట్టి దందా చేస్తున్నావు, మరి 100 కోట్లు పెట్టి దందా చేస్తే ఈ తెలంగాణ రాష్ట్రంలో మహిళలకు వడ్డీ లేని రుణాలు, పాలు వడ్డీ రుణాలు 4,000 కోట్ల రూపాయలు ఇవ్వాలి తీసుకురా. నీ 100 కోట్లకెళ్ళి చేసిన దందాలకెళ్ళి 4,000 కోట్ల రూపాయలు ఇలా మహిళలకు రుణాలు ఇప్పి, వడ్డీ లేని రుణాలు ఇప్పి, బాకీ ఉన్న రుణాలు ఇప్పియాలా? దానికోసం కాదు, మహిళలు ఇళ్ళలోకి చచ్చిపోతుంది తెలంగాణ రాష్ట్రంలో. కేంద్ర ప్రభుత్వం ప్రధానమంత్రి ఆవాస్ యోజన కింద ఇల్లు ఇచ్చింది, మీ అయ్యా ఒక్కరికి ఇల్లు ఇస్తలేడు, మళ్ళా ఇల్లు ఇవ్వకుండా మోసం చేస్తుడు. నువ్వు చేసే దందాలకెళ్ళి వాటాయి తెలంగాణ రాష్ట్రంలో పేదలకు వాటాయి, పేద మహిళలకు వాటాయి ఇల్లు కట్టి జీతాలు ఇవ్వలేని పరిస్థితి. మహిళా టీచర్లు ఇబ్బంది పడుతున్నారు, 317 జీవో వల్ల మహిళలు ఇబ్బంది పడుతున్నారు. వాళ్ళు వాళ్ళ సమస్య చెప్పుకోవడానికి మీ అయ్య దగ్గరికి వస్తే మీ అయ్య పోలీసులతోని ఆడోళ్ళు స్టికర్ పట్టుకొని గుచ్చుకుపోయారు, చిన్న చిన్న పిల్లలు పోలీసులు వచ్చిపోయారు, ఆడోళ్ళ మీద లాఠీ చార్జ్ చేశారు, వాళ్ళ భర్తలు ఏడుస్తున్నారు నా భార్య కొట్టకని చెప్పి, వాళ్ళ చిన్నపిల్లలు ఏడుస్తున్నారు మా అమ్మని కొట్టకండి మా నాన్న కొట్టకండి చెప్పి చిన్నపిల్లలు వస్తే ఏడవేంది మనసు? మీ అయ్య ఏడవేడు, నీ అన్న ఏడవేడు, నీ బావ ఏడవేడు, నీ ఇంకో అన్న ఏడవేడు. ఈరోజు ఢిల్లీలో ధర్నా చేస్తున్న అక్క చెప్పాలి.